వందనాకి మీ అందరికీ సాయమినరే మన ప్రభువత యేసుక్రీస్తు మీదటే మీ అందరినీ వెనలేరి లైవ్ ప్రోగ్రాం నన్ను ఆహ్వానిస్తున్నాను. మీ ఆరోగ్యం సాయమిందే దేవుడు మన ప్రతిరోజు కాపాడరు మినం మంచి ఆరోగ్యం ఇస్తుంది మినం. మరి దేశైతే ఈ ప్రపంచం తోడుకు చాలామంది మరి చాలా బాధపరుస్తారు మినరు ఈ కరోనా వైరస్ గురించి, ఇంకా రకరకాల మరి యుద్ధాల గురించి, తర్వాత వాతావరణం గురించి. కానీ దేవుడు మరి నేను మరి చాలా మంచిగా మరి తాసి వినం మరి దేవునికి మనడు మరి మెచ్చుకో మరి వందనకి ఎత్తవాలి దేవుడు మనడు మరి యోవాను కుశల కబురు నుంచి దేవుని మాట మాడు క్యాన్సర్ మినడా బైబుల్ స్టడీ మరి తుంగ మినడా జ్ఞాను కూడా మాడు క్యాన్సర్ కడ యోవాను కుశల కబురు నుంచి జ్ఞాను మన క్యాన్సర్ కడ ఒకవేళ మీగా భాష బైబుల్ మతకు మీరు ఊడటి ನಾನು ಸವಿತನು యోవాను కుశల కబురు 13వ అధ్యాయం 18వ వచనం నుంచి 38వ వచనం వరకు మనం చదువు. ఇక్కడ యోవాను కుశల కబురు 13వ అధ్యాయము 18 నుంచి 38 వరకు నేను చదువుతాను. మీ అందరూ శంక నన్ను కెత్తటం ఇల్లే, నన్న ಬೇಲೋಟಿ ಮನುಷ್ಯರಿಗೆ తెలుసుకుంటాను ఇందనద్దు నాకు తెలుసు. అక్కన్న దేవుడి మాట కెత్తాటు నాతోటే దోడ తిత్తోండే నా వేలు తీసి నాని కొట్టితో అద్దు జరగక మున్నే ఇంజి దాని శంక మీతోటే కెచ్చనాను. అద్దు జరగతస్కే నన్నే బిస్కెట్కి మందనోడు ఇంజి మీరు నమ్మితీరి. నానిని రోత్తోని దగ్గర తీస్తోండు నానిని కూడా దగ్గర తీస్తూ నాని రోత్తోని కూడా దగ్గర తీస్తా ఇంజి నిజంగా మీతోటి కెచ్చనాను ఇంజరే కెత్తావు. ఇవంతా యేసు కెత్తస్కే ఓని హృదయతే సేన బాధపరిచి మీతోటి మందనుండు వరుండు నాని పేసి ఒప్పగిస్తూ ఇంజోరే మీతోటి నిజంగా కెచ్చనాను ఇంజోరే కెత్తావు. అస్కే శిశువుకు అనుమానపరిచి ఒరినాక ఒరే ఊడి ಬೇನುನ గురించి ఈయన కెచ్చనో ఇంజోరే అనుకుంటూ ఓని శిశుర్కింతోటే యేసు ప్రేమిస్తా ఒరండు ఏసిని రొమ్మిని రోయి మొత్తం అస్కే సీమోన్ పేతురు ఓనికి కైసైగ తుంగి ಒಂದು ಬೇನುನ ಸಂಖ್ಯೆ ಕೆಚ್ಚನೋ ಇಂಜವನ್ನ ತಲುಪ್ತೋ ಅಸ್ಕೆ ఏసిని రొమ్మి మొత్త ఆ శిశుడు యేసు నా కూడి ప్రభువ బేనుని గురించి అలా కెచ్చని ఇంజోరే తలుపుతో దానికి యేసు ನನ್ನ ಈ ಆರಿ ಮುಖ ತಿನಿ ಈ ಗಿನ್ನೆತೆ ಮುಚ್ಚಿ ಬೇನಂಕಿ ಈತನು ಓಂಡೆ ನಾನು ಒಪ್ಪಗಿಸ್ತೋ ಇಂಜೊರೆ ಕೆಚ್ಚಿ ಗಿನ್ನೆತೆ ಮುಚ್ಚಿ ಸೀಮೋನು ಮರ್ಯಾತ್ತ ಯೂದ ಇಸ್ಕರಿಯೋತಿ ಇಂಕಿ ಇತ್ತೋ ಯೂದ ಆ ಆರಿ ಮುಖ ತಿನಿ ಎಂತಸ್ಕೆ ಸೈತಾನು ಹೃದಯಕ್ಕೆ ಒತ್ತೋ ಅಸ್ಕೆ ಏಸು ಅವನು ನೋಡಿ ನಿಮ್ಮ ತುಂಗವಲ್ಸಿನ దానిని జపునే తుంగ ఇంజొరే కెత్తో ఓండు భార్య అలా కెత్త ఇంజొరే ಆಗ ಮಂದನ ರಾವಟೆ ಬೇನೋ ಕೂಡ తెలుసుకుంటుండు. డబ్బిని సంచి యూద ఇస్కరియోతి నాకు మత్తె కాబట్టి పండుకి కావాల్సినంత తీసనకి పేదోరికి సాయం ఈదనకి కెత్తుండబోను ఇంజోరి కొంతమంది శిశువుకి అనుకుంటారు. యూద ఆ ముగ్గుతిని ఏంచి జప్పునే బయటికి పేసి దెమ్మిరి అత్తో అస్కే నరక ఆసి మత్తె మడి ఊడరు మీద మరి యోవాను కుశల కబురు నన్ను 18 నుంచి 13వ అధ్యాయం 18 నుంచి 30 వరకు నేను చదువుతాను. మరి మిగతా వచ్చిన మాడు మళ్ళీ ఉడుకు తర్వాత ఉడుకడు మాడు ఇక మన ఉడుకు మరి ఏసిని మరి పేసి ఒప్పగిష్టం దాని గురించి మరి మున్నే ఏసుకి ఎత్తటం మాడు ఉన్నాడ. మరి ఏసిని పేసి ఒప్పగిస్తూ ఒక మనసు మన బేనైతుకు యూద ఇస్కురే ఎత్తింజోరే మరి ఓని గురించి యేసు మరి మున్నే మరి కెచ్చరమినం ఇది మరి కీర్తనలు 41వ అధ్యాయం కూడా మరి రాసిమింది ఈ ప్రవచనం గురించి కూడా మరి కీర్తనలు 41వ అధ్యాయం కూడా రాసిమింది అనమాట. ఆ మాట మాడి గూడరు మీద మరి యేసు క్రీస్తుని పేసి మరి అప్పగిష్టం గురించి ఉండు మున్నేకెత్తాడు. మరి గూడుకు మరి చాలా మంది బంతిత్ కుది మొత్తారు మాడు ఓడతాడ మరి యేసు క్రీస్తు మరి శిశువుకి కాలుకి అందరి కాళ్ళకి నొరుకుతాం శుభ్రం ఉంతపాయ ఓండు మరి ఈ మాట కెచ్చడం వినం బాత కెచ్చడం ఎత్తుకు మరి మీ అందరూ శాంక నన్ను కెత్తటం వెళ్ళేకొని నన్ను ಬೇಲೊಂಟಿ మనుషులకి తెలుసుకుంటాను ఇందులో నాకు తెలుసు. అత్కన్నా దేవుడి మాట కెత్తాటు నాతోటి దోడ తిత్తుండే నా వేలు తీసి నానినే కొట్టితో. ఇక మా నూడుకు మరి యేసు ప్రభు
మరి యూద యేసుక్రీస్తుని గురించి ఒకటి బేల ఉపగిస్తోందన్న మాటకి నీకు గచ్చరం వినం. మరి ఇవన్నీ యేసు ప్రభుకి మున్నే తెలుసు. మరి యేసుక్రీస్తుని మరి యూద యేసుక్రీస్తు ఉపగిస్తోందన్న మాట ఇందని మరి ఇవన్నీ వీటన్నిటి గురించి మున్నే తెలుసు. ఇవి ఇంక జరిగిల్లా కానీ యేసు ప్రభుకి మరి మున్నే తెలుసు. మరి బాధ జరుగుతాయిందన్న విషయం మరి మున్నే తెలుసు అనమాట. అందుకనే ఇలాగెత్తాం అనమాట. మరి దేవుడి మాటకి ఎత్తాడు నాతోటి దూడ తిత్తోండి నా వేలు తీస్తున్నాననే కొట్టితో ఎత్తుకు. మరి ఈ శిశువుకు మరి 12 మంది శిశువుకి మొత్తారు ఒకటే ఎవరో మరి యేసుక్రీస్తుని అప్పగిస్తూ ఎంజరే. మరి యేసుక్రీస్తు మున్నే కచ్చను అది జరగక మున్నే ఇంజే దాని శాంక మీతోటి కచ్చనాను అది జరగతస్కే నన్నే బిస్కెట్కి మందునోడు ఇంజి మీరు నమ్మితీరు. మరి వాడు ఒప్పగిస్తున్న గురించి మరి ఒప్పగిష్టం బేల ఒప్పగిస్తూ అనే విషయం మరి మున్నే కచ్చను భారత్కు జరిగేది కాబట్టి యేసు ప్రభుకి మున్నే కచ్చరు మేము. అందుకని కచ్చను అది బెస్కస్ జరిగితో అసలు మీరు మరి నాని నమ్మి తిరింజరే మరి కెచ్చరు మేము. నాని రోత్తోని దగ్గర తీస్తుండు నాని కూడా దగ్గర తీస్తూ నాని దగ్గర తీస్తుండు నాని రోత్తోని కూడా దగ్గర తీస్తూ నిజంగా మీతోటే కెచ్చనాను. మరి ఇవంతా యేసుకి ఎత్తస్కే ఉన్న హృదయ చాలా బాధపరిచి మీతోటి మందునోండి వరండు నాని పేసి ఒప్పగిస్తూ ఇంజోరే మీతోటి నిజంగా కెచ్చనాన్ని దొరికెత్తాం. మరి యేసు ప్రభుకి వచ్చును మరి నాని రోత్తోని దగ్గర తీస్తుండు మరి నానిని కూడా మరి దగ్గర తీస్తావు వాళ్ళకే నాన్న దగ్గర తీస్తుండు నాన్న రోత్తను దగ్గర తీస్తూ ఎత్తుకు. మరి తప్పెత్తు దేవుడు మరి యేసుక్రీస్తుని మర్యాద యేసుక్రీస్తుని ఈ లోకత్కి రోత్తావు. అదే విషయం మీకు తిరుగురమైన అనమాట. ఇవంతా కెచ్చోరే మరి యేసుక్రీస్తు హృదయం చాలా బాధ వస్తుంది భారత్కు. మరి శిశురికి నవ్వటెవరో యేసుక్రీస్తుని అప్పగిస్తూ అనే మాట బయటికి ఎత్తావు యేసు బయలుదేరికి ఎత్తావు. మన హృదయాలు చాలా బాధపరిచి మీతోటి మందనోండు వరండు నాని పేసి ఒప్పగిస్తూ ఇంజోరే మీతోటి నిజంగా కెచ్చనా ఇంజోరే కెత్తావు. ఒకటి మరి యేసుక్రీస్తు కెచ్చిత్తో మీతోటి ఎవరో మరి మీ ఒకటి ఎవరో మినో మరి 12 మంది ఎవరో మినో ఓండే దానిని మరి ఒప్పగిస్తూ చాలా బాధతో కెచ్చిస్తున్నారు భారత్కు. మరి ఇచ్చుకు రోజుకు వారు యేసు ప్రభుని మత్తారు, యేసు ప్రభు మాట ఊరికి ఆస్తారు. మరి యేసు ప్రభుత్వంగానే గొప్ప గొప్ప కార్యాలు ఓడుతారు. మరి అన్నీ మంచి సహవాసం వారు మత్తారు. కానీ మరి ఎవరో బేరం ఎండలే మరి యేసుక్రీస్తుని అప్పగించినాడు ఎవరో మినో ఇంజరే. మరి యేసుక్రీస్తు తెలుసు, యేసుక్రీస్తు మరి బేరం అప్పగిస్తూ ఇతను తెలుసు కాబట్టి ఆ మత శిశువులు అందరికీ ఉండాలి. కెచ్చి చాలా బాధపడుతున్నాను మరి చాలా బాధపరిచి ఈ మాటకెత్తావు. అసలు శిశువుకు అనుమానపరిచి వరుణాకొర ఊడి బేనుల గురించి ఈయన కెచ్చనం ఇంజోరే అనుకుంటారు. కొన్ని శిశురికి తోటి యేసు ప్రేమిస్తూ యేసుని రమ్మిని రోయమత్తు. మరి శిశువుకు మరి ఈ బేనుల గురించి కెచ్చడం అబ్బాయి ఇంజరే వరంకొరో మరి అనుమానం వస్తుంది. అరే మా ఒకటి బేనమినో మరి యేసుక్రీస్తుని అప్పగించిన బేనమినో మా ఒకటి ఇంజరే మరి శిశురికి ఒకటే మరి వరంకొర అనుమానం వస్తుంది. పాసి మరి యేసుక్రీస్తు పక్కతో కుది మొత్తం శిష్యుడు మరి వాడు బేనెత్తుకు యోహాను మరి పేతురు అని సైగ దొంకుతో మరి బేనుడు మరి తలుపుకడే మరి యోహాను తలుపుతో బేరంజరే ఇక తలుపును అసలు యేసుని రొమ్మిని రోయి మొత్తం ఆ శిష్యుడు యేసు నాకు ఓడి ప్రభువా బేనుడి గురించి ఇలా కెచ్చనేంజరే తలుపుతో. దానికి యేసు నన్న ఈ ఆరి ముక్కతిని గిన్నెతి ముచ్చి బేనుకి ఇతను ఓడే నాని ఒప్పగిస్తూ ఇంజరే కెచ్చి గిన్నెతి ముచ్చి సీమోను మర్యాద యూద ఇస్కరియోతునికి ఇత్తు. యూద ఆరి ముక్కతిని ఏంతస్కే సైతాను అని హృదయానికి వత్తే. ఇక మన డౌట్కు మరి యోహాను తలుపుతో మరి బేను ప్రభు ఆయన తలుపుతాపయ్యా మరి నన్ను అతకు బేనుగతికి రొట్టె ముక్క తిని నన్న మరి ఈతను మరి మున్నే నన్ను ఈతను మరి ఓండే నన్ను ఒప్పగిస్తూ ఇంజరే యేసు ప్రభుకి ఎత్తావు. అలా కెచ్చి ఆ రొట్టె ముక్క తిని బేనుకి ఇస్తావు. ఇక మరి ఆరి తిని బేనుకి ఇస్తావు. మరి ఇక మందని మరి యూద ఇస్కరియోతునికి ఇస్తావు. ఆరి ముక్క తిని ఆ రొట్టె తిని మరి యూద ఇస్కరియోతునికి ఇస్తావు అన్నమాట. మరి సైతాను ఒకటి మున్నే పందుగరు ಮತ್ತೆ యేసు ప్రభు బెస్కత్కి ఆరి ముక్క ఇస్తాడో ఓ నగ నుంచి పేచి మరి బయట దెమ్మెత్తాడు మన ఊడనాడు. మరి యేసు ప్రభు కూడా బేలకైతే ఎత్తుకు
ನಿಮ್ಮ ತುಂಗವಾಸ್ತ ಪನಿ ಜಬ್ಬುನೆ ತುಂಗ ಇಂಜೋರು ಏಸು ಪ್ರಭುಕೀತು ಆ ಮತ್ತು శిశువుకి బాగా అర్థమవుతుంది ఓనక డబ్బు సంచి మరి పరిశీలకు ఈదురుకు వేరే వారు ఒక డబ్బుకి ఇస్తారు. ఏసును అప్పగేసినాక ఒక డబ్బుకి ఇస్తారు కాబట్టి మన డబ్బు సంచి శిశువుకి అందరూ అనుకుంటారు మరి నా ఈడు మరి బీద వారికి ఇంకా వేరే వారి కంచి ఆ డబ్బు సాయంత్రంకి వారందరికి పంచుతో బేలాయించాలి అనుకుంటారు. కానీ మరి యూదా ఇస్కరియోతు పని అద్దయ్యో యేసు ప్రభుని మరి ఒప్పగిస్తటం బేనూరికి ఎత్తుకు ఇచ్చు రోజుకు మరి పరిసేరుకు మరి చాలామంది యూదా పెద్దకు అది రోమా మరి సైన్యం వారందరూ ఎదురుడరు మొత్తారు యేసు ప్రభుని బేల అవ్వుకోవాలి ఊడరు మొత్తారు. కాబట్టి మరి యూదా ఇస్కరియోతు తిరిగి మనకి డబ్బు ఆశ తుంగి ఉనికి ఆ డబ్బు బత ఈసి ఉనికైతే యేసు ప్రభుని ఒప్పగిస్తానికి ఇక ఊరు మరి తిరిగి మొత్తం ఇక మన డోడుకు యేసు ప్రభుని అప్పగిస్తున్న సంగతి మరి మున్నే తెలుసు. యేసు ప్రభుకి మరి యూదా ఇస్కరియోతు అప్పగిస్తున్న దేవుడు మున్నే తెలుసు. అతకని సరే మరి దేవుడు మరి వెచ్చో ప్రేమిస్తావు, చాలా ప్రేమిస్తావు మరి అందరు కాలు కొన్ని వస్తావు మరి ఆ కాలు శుభ్రంగా ఉంపుతావు వాళ్ళకే ఆ మందని ఆరి అందరికి పంచిపట్టినాం అందరికి ఈసును మరి ప్రతి ఒర్రో తెస్తావు చూడండి. ఆ యూదా ఇస్కరియోతు కూడా ఆరి తిని మరి తీసుకుంటాడు మరి గూడరు మేడ యేసు నన్న ఈ ఆరి ముక్కతిని గిన్నెతి ముచ్చి బేనుకి ఈతను ఓండే నాని ఒప్పగిస్తావు ఇందరికెచ్చి గిన్నెతి ముచ్చి సీముని మరి యూదా ఇస్కరియోతుకి ఇత్తో ಆ ಆರಿ ಮುಖತಿನ ಯಾಂತಸ್ಗೆ ಸೈತಾನು ಹೃದಯತ್ ಒತ್ತೆ ಅಸ್ಗೆ ಏಸು ಒನ್ನೋಡಿ ನಿಮ್ಮ ತುಂಗವಾಸದಾನಿ ಜಬ್ಬುನೆ ತುಂಗ ಇಂಜೋರೆ ಕೆತ್ತೋ ಅಸ್ಗೆ మరి యూదా ఇస్కరియోతు కూడా మరి బయలుదేరి ఎత్తావు అది బేని మరి సమయం ఎత్తుకు మరి నరక ఆ ముక్కుతిని ఏంచి మనం తిందకుంటా మరి ఆ నరక మరి బయలుదేరి మెరుతాడు మనకి ఊడరు మేడం. మరి యేసు ప్రభుకి మున్నే తెలుసు, బాగా తెలుసు ఎత్తుకు నన్ను ఇచ్చు రోజుకి ఈ లోకత నన్ను మత్తను మరి తప్పేత దేవుడు ఇంత పనిందుకు నన్ను వస్తాను కానీ నన్ను ఒప్పగిస్తున్నాడు ఆ యూదురికి ఆ పరిసేరుకి నన్ను అప్పగిస్తున్నాడు ఎవరో మన నా శిష్యుడికి నవ్వటెవరో మీనో ఇంజరీ చాలా బాధపడుతున్నాడు. ఒకవేళ అయ్యో మరి మీ ఎవట బిడ్డను మంచిగా పొందిగి మంచిగా మంజోరే ఒకవేళ నేను మోసం దుక్కు మరి మన మోసం దుక్కు మనకి మరి బెచ్చ బాధ అయితే అంటే బెచ్చ బాధ యేసు ప్రేమ బరిదు ప్రేమిస్తాం అందరిని ప్రేమిస్తూ ఉంది. కానీ మరి యూదా ఇస్కరియోతుకి బాతుగునో మరి సైతాను మాట పేసుకొని బాతుగునో ఈ యూదా మత పెద్దంతో కలిగి ఒక కుట్ర వాటి ఎవరు మరి యేసు ప్రేమను అప్పగిస్తున్నాను సిద్ధంగా మొత్తం ఆ ఆరి ముఖతను ఏంచి ఉండు బైద్యం మెరుతాం ಅದು మరి నరక మరి ಮುಲಿಪೆ మరి ಆಸಿ ಮತ್ತು ಅದೇ ಟೈ ಎತ್ಕೊಂಡು మరి బయటకు ఎత్తడు మరి ఊడరు మేడక మన ఊడుకు మరి యేసు ప్రభు ఈ లోకతికి వాసి మరి ప్రతి ఒర్రోని రచించడానికి ఈ లోకతికి వస్తాం మరి ప్రతి ఒర్రోని వాడు రచించడానికి ఈ లోకతికి వస్తాం మరి ఒర్రోని గురించి అయ్యో మరి కొంతమంది గురించి అయ్యో మరి ఒరు దేశదోరు గురించి అయ్యే కానీ ఈ ప్రపంచం అంతే మరి బెచ్చు మంది మతుకు అచ్చు మంది అంక వాడు ఈ లోకతికి వస్తాం మరి వాడు మరి మనందరూ మరి పాపం తుంగి మనందరం మత్తస్కే మన గురించి మన పాప దాని గురించి దయవాలింజరు ఆ శిరోధ పొర్రో నెత్తురు కార్సి ఉండు డొల్లి అంజి ఉండు మరి గిరుడు తేత్త దేవుడిగా ఉండు వినం ఇక మన ఊడుకు యేసు ప్రభు ఆరి అందరికి ఈశ్వరు వినం మరి యేసు ప్రభు తెలుసు మరి యూదా ఇస్కరియోతు ఊరిని అప్పగిస్తుందో తెలుసు. మరి ఒక రోజు యేసుక్రీస్తు మన్నో ఎంజరు యేసుక్రీస్తు తెలుసు అతకని సరే మనం ప్రేమిసి ఆరిముకు తిన ఓన్ కూడా ఇత్తుకు మనకి బాధ మనకి బాధ అర్థం అవసరం ఇత్తుకు మరి యేసు ప్రభుని రచన అవుతుంది అందరికి మిందే మరి యేసు ప్రభుని రచన అవుతుంది అందరికి మిందే మరి ನಿಮ್ಮ విశ్వాసం తాసి వాడు దేవుడిని నిమ్మని నమ్మితేనే రచన నీకు అయితే ఇల్లే ఎత్తుకు మరి ఆ రచన ఎత్తది మరి నీకు మరి ఆ రచన ఏందనానికి అది మనకైతే మింది యేసు ప్రభు రచన ఏందంటే బహుమానం మనకిత్తాం ఆ
ఆ బహుమానం ఏంటనేది చాలా ఫ్రీగా ఇస్తాం మనకి అనమాట. అది డబ్బుకి ఇంకా అసలు అది అయ్యే కానీ మనడు మన పాపని మనడు ఒప్పుకుంచి మరి యేసు ప్రభున వాసి మన ఒంటి విశ్వాసం తాసి ఓండే దేవుడిని జర మన నమ్ముకు మాడు రచన ఏంతాడు మాడు బెస్కటికి మందని బతుకు మాడు ఏంతాడు. అంతేగాని మరి ఇక మా డోడుకు మరి యూద ఇసుకరైతే లేగా మరి మన మందనానికి ఇల్లు అనమాట. బరికు ఇసు రోజుకి యూద ఇసుకరైతే ఉంటారు మొత్తం కానీ ఆ రచన అవుతుంది ఉండి అందుಕೊಂಡು ఉండు మరి సైతాను ఒకటి పందెం తసుకోండి బయట దెంబెత్తారు మాటిగా మరి ఊడరు మరి యేసు క్రీస్తును ఒప్పగిసిన సంగతి మరి యేసు బ్రహ్మకి మున్నే తెలుసు మరి వాడు సమస్తముడు మరి పుణ్యం మొత్తం మున్నే బాధ జరిగితే వాడు మున్నే మరి పుణ్యం మొత్తం అనమాట. ఇక మనం చాలా బాధపడుతావు యేసు ప్రభు హృదయాలు కూడా చాలా బాధపడతావు ఇచ్చు రోజుకు మరి వంత మొత్తం శిష్యుడే మరి యేసు ప్రభును అప్పగించడానికి సిద్ధమైన జరగని తెలుసుకుంటా చాలా బాధ అందుకని వచ్చినాం. మరి ఒక రోజు అయితే ఆ రోజు మరి నన్ను ఒప్పగిస్తూ అది జరగక మున్నే నన్ను మీకు కెచ్చనా నింజరే కెచ్చనా అది జరుగుతాపై మీరు నమ్మి తిరిగి జరిగచ్చనా ఆ మంది శిష్యులకు అందరికీ ఒక అనుమానం వస్తుంది మరి బేనో నింజరే మరి ఒక శిష్యుడు తలుపుతో బేనో తలుపుతో పయ్యా మరి యేసు ప్రభుకి ఎచ్చడం మరి నన్న మరి బేనుగతికి యారి ఈతను ఓండే జరికెత్తపయ్యా వెంటనే ఆ జబ్బునే 6 మిర్చి మరి యూద ఇస్కరియోతుకి ఇద్దరు మందికి ఓడరు. మరి యేసు ప్రభుని రచన మరి అందరికీ మిందే మరి 1 తిమోతి 1:15 మిందే మరి మరి పాపులందరి గురించి మరి ఈ లోకతికి యేసు ప్రభు భక్తులు జరగా రాసి మిందే మరి అందరికీ రచన మరి ఇదనకి యేసు ప్రభు ఈ లోకతికి వద్దు అందరూ పెంచిన డొల్లి ఎత్తట్టుగా మరి మనడు మరి ఊడరన్నాడు. ఇంక మనం మున్నడికి ఊడుకడ నన్ను చదువుతాను మున్నడికి 31 వచ్చిన నుంచి నన్ను మున్నడి చదువుతాను. యూద బయదికి అత్తస్కే యేసు ఇలాకెత్తో ఇంజ మనిషిని మరిన్ని గొప్పతనం బయదే వేడకైతే మనిషిని మరిన్ని దూరింపినే దేవుడి గొప్పతనం బయదే వేడకైతే మనిషిని మరి దేవుడిని గొప్ప తుంగిమినో కాబట్టి దేవుండే ఓని దూరింపిన మనిషిని మరిన్ని గొప్ప తుంగితో జబ్బునే ఓనిని గొప్ప తుంగితో నాకు ప్రేమగా మందనోరే ఇంక కొద్ది రోజుకు నన్ను మీతోటే మంతాను మీరు నన్ను మెక్కితీరి గోని నన్ను దాయన సోటికి మీరు వాదాలిరి ఇంజి నన్ను ఈదురికి పెద్దంతోటి కెత్తాటే మీతోటి ఇంజి కచ్చనాను మీరు ఒరంకొర ప్రేమిసటి నన్న మేమిని ప్రేమిస్తాటు మీరు కూడా ఒరంకొర ప్రేమిస్తువారైందని కొత్త మాట మీకు ఈసనను మీరు ఒరంకొర ప్రేమగా మత్తుకు దానిని పేసి మీరు నా శిశురికి నీరం ఇంజరే దీపమంది తెలుసుకుంటారు ఇంజరికెత్తు. ఇక మా డోడుకు మరి 30 నుంచి 35 వచ్చిన వారు మా డోడుకు మరి 13వ అధ్యాయం యవ్వన కుశల కబురు మరి తప్పెత్త దేవుడు మరి యేసు ప్రభుని గొప్ప తుంగటం గురించి మరి యేసు ప్రభుకి ముందే తెలుసు. భరత్కు మరి తప్పెత్త దేవుడు మరి యేసు ప్రభుని లోకతికి రావద్దు మా డోడుకు మరి దేవుటిని మరి బేనో ఊడాలో ఒకవేళ దేవుడిని బేన నూడుకోడు మరి అస్కే మరి వాడు డొల్లిదైతు అందుకనే ఆ దేవుడు బాధ్యతతో ఎత్తుకో మరి ఓండే ఆ దేవుడే మరి మర్యాద దేవుడిగా యేసు క్రీస్తుగా ఈ లోకతికి వండు మరి దిగువాసి మరి కన్యకాత్త మరి మర్యాదకి వాడు మరి మరియని దొగత వాడు పుడతాడుగా మాడు బైబిల్స్ మనం ఊడితాడు మనం చదువుతాడు మరి బేని పాపం వెళ్ళకుండా వాడు పుడతాం వాడు ఒక మనిషిగా ఒక దేవుడిగా వాడు ఈ లోకత మొత్తం బెచ్చుకో గొప్ప గొప్ప కార్యం వాడు తొంగుతాం మరి గొప్ప గొప్ప మాట వాడికి ఎత్తాం వాడికి అడిగే వాడు ఈ లోకతికి వాదకు మరి వర్రకు మున్నే మరి బైబిల్తో రాసి మొత్తటిగా వాడు ఈ లోకతికి వస్తాం వాడు బేల పుట్టవాళ్ళు ఆలకే పుట్టుతాం తర్వాత వాడు బేల మరి నీశంక నాశంక డొల్లి లేవలో వాడు ఆలకే మరి డొల్లి ఎత్తటిగా మనడు మరి ఊడితాడు. మరి ఊడుకు మరి కాసుకే మరి యూద ఇస్కరియోతు మరి బయట దెమ్మెత్త యేసు ప్రభువులోకి వచ్చనం ఇంజ మనిషిని మరిన గొప్పతనం బయటికి వేడకైతే మనిషిని మరిని దూరింపిన దేవుడు గొప్పతనం బయట వేడకైతే మనిషిని మరి దేవుడిని గొప్ప తుంగిమినో కాబట్టి
దేవుండే ఓని దోరింపునే మనసుని మరి గొప్ప తుంగితో ఇక మన నోడుకు మరి యేసు ప్రభు మరి యేసు మరి దేవుడు మరి తప్పేత దేవుడు మరి మర్యాద యేసు ప్రభుని గొప్పతమని సమయం వస్తే ಬೇಸ್ಕಿತ್ಕು ಆ ಸಿಲೋದ್ಪುರ ಅತ್ತಪಯ್ಯ ನಿಮ್ಮನನ್ನ ಡೊಲಿದಾಯನೆ ಆ ಜಾಗತೆ మరి యేసు ప్రభు ప్రాణం వాడతాం యేసు ప్రభు ప్రాణం వాడుతందుకు మరి మన బాత బతికు మన బిస్కెట్కి మందని బతుకు మనకు బతు మరి యేసు ప్రభుకి మరి యేసు ప్రభు బేల గొప్ప ఇత్తుకు మరి నీకు నాకు మరి విడుదల ఇత్తు ఆ పాపం నుంచి మనకి విడుదలైందనేది ఆ శిలోద్పరముడు మరి ఇత్తు మరి నీకు నాకు మరి సైతానికి నీకు నాకు మరి సైతానికి మందని ఆ సైతాను కింద మంది బానిస బతుకు మనకి తీసి వాటి మరి యేసుక్రీస్తు నేడుపో ఆ దేవుడు నేడుపో మనకి బతుకు మనకి ఇస్తాం బిస్కెట్కి మందని బతుకు మనకి ఇస్తాం ఆ పాపత నుంచి ఆ సావు నుంచి మరి సైతాన్ నుంచి మరి మన ఒకటి మొత్తం అపరాధం నుంచి వాడు మనల్ని బతికిస్తానికి ఆ శిలత పరువు ఒలియత్తరుగా మనడు మరి ఊడితాడు మరి ఇక మన రూడుకు మరి మనసుని మరి దేవుడిని గొప్ప తుంగిమిను కాబట్టి దేవుణ్ణి ఎవరి దౌరింపని మనసుని మరి గొప్ప తుంగితావు బేలాయిత్కు వాడు డొల్లి అంచి నీకు నాకు మంచి బతికిత్తు కొత్త బతికిత్తు మనకి మరి ఆదాము మరి యేసు మరి దేవుడు బెస్కత్కు మొట్టమొదటి ఒక మనసు తుంగుతాడు ఓని పెద్ద ఆదాం ఓని ద్వారా పాపం మీద వస్తే ఆదం పాపం తుంగుతాపయ్యా మరి యేసు మరి దేవుడికి మరి యేసు ప్రభుకి మనకి మొత్త ఆ సహవాసం ఇస్తుంది మరి తెగియద్దు తర్వాత ఓనవటే మనవటే మొత్త ఆ సంబంధం ఇస్తుంది తెగియద్దు బరిత్కు మరి దేవుడికి మనకి మధ్య బాత వత్తెత్తుకు మరి పాపం మీదనది వత్తే మరి ఆ పాపతిని తీసి వాడుతాం మరి మన యేసయ్య ఆ శిలోద్పురం తీసి వాడతాపయ్యా మరి నీకు నాకు రచన ఏదైనా వస్తే ఆ రచన వల్ల బాత వత్తెత్తుకు మరి మొట్టమొదటి మొత్తం సంబంధం ఏదన్నది మనకి వస్తే అందుకనే దేవుడికి బెచ్చో సంతోషం మరి తప్పేత్త దేవుడు ఈ లోకకు వాసి ఆ పని పూర్తి దుంకుతందుకు ఓని పెదరి మరి గొప్ప తుంగుతాం ఓనికి మరి మహిమ గొప్ప అయినది మరి దేవుడికే వస్తే వాటి వాడిని బెచ్చో ప్రేమిస్తాం మనం నిజంగా వాడు మన బెచ్చో ప్రేమిసి వాడు ఈ లోకతి దిగివాసి మరి నిమ్మనన్న మరి నిమ్మనన్న పాపంతి మినాడు మనకి ఒక సావినది మిందే కాబట్టి ఆ పాపం నుంచి ఆ సావి నుంచి ఆ సైతం నుంచి మనల్ని మరి విడిపిస్తున్నాయి ఈ లోకత దిగివాసి వానికి నీకు నాకు మరి ఖరీదత్త రక్షణ మనకిత్తావు వాడు మనకి మరి అది చాలా ఫ్రీగా మనకిత్తావు మరి డబ్బుకి ఇంకయ్యో మరి బాత వాటి అస్సాలు మనని కానీ మరి ప్రతి ఊర్రంకి అది చాలా ఫ్రీగా మనకి రక్షణ మనకిత్తావు అందుకనే మరి యేసు ప్రభు మరి గొప్ప వాడు మరి ప్రతి దాటి వాడు మహిమ పొందవాలి మన తుంగని పందె పేసి మన తుంగని ప్రార్థన పేసి మన తుంగని ఆరాధన పేసి వాడు ప్రతిరోజు వాడు మరి మహిమ ఓనికే వేయితే ఓనికి పొందవాలి మరి గొప్ప మరి బేను ఆధారిత మరి యేసు ప్రభే గొప్ప ఆదవాలి ప్రతిరోజు నీ జీవితం నా జీవితం ద్వారా ఓడే గొప్ప ఆదవాలి అందుకని యేసు ప్రభు ఖచ్చితం నాకు ప్రేమగా మందనోరే ఇంకా కొద్ది రోజుకు నన్ను మీతోటే మంతాను మీరు నన్ను మెక్కితిరి గోని నన్ను దాయన సోటికి మీరు వాదాలేరి ఇంజి నన్ను ఎదురికి పెద్దంతో కెత్తటే మీతోటే కెచ్చనాను ఇతుకు నన్ను మెక్కితిరి కానీ మీరు నన్ను దాయన సోటికి మీరు వాదాలేరి ఇతుకు ఆ శిలదుపొర నన్ను డొలితాను దానిని మరి మిస్సి తొరగాని నన్న మరి 3 రోజు తేయితాను తేత్తపై నన్ను గిరిడి మరి ఆ పరలోకం తేయితాను ఇంజరే మరి ముందే కెచ్చను నా దాయని ఆ సోటికి మీరు ఇంజే మీరు వాదాలేరి ఇంజరే ముందే కెచ్చను కానీ మీరు బాత్తంగా వాళ్ళెత్తుకు మీరు వరం కోర ప్రేమిస్తాటి నన్ను మిమ్మల్ని ప్రేమిస్తాటు మీరు కూడా వరం కోర ప్రేమించవాలి మీరు వరం కోర ప్రేమగా మతుకు దానిని పేసి మీరు నా శిశుర్కిన మరి అందరు కేయితోని జరేకెచ్చిన మరి యేసుక్రీస్తు ఆజ్ఞ యొక్క బాధ్యతకు మరి నన్ను మిమ్మల్ని ప్రేమిస్తాటుగా మీరు వరం కోర ప్రేమిస్తారు ఇక మన ఊడర మతుకు యేసుక్రీస్తుని తెలుసు బాధ్యతకు యుద్ధ యేసుక్రీస్తు ఒప్పగిస్తాను జరే తెలుసు అత్కని సరే
యేసు ప్రభు ప్రేమిస్తాం. అయ్యో యేసు ప్రభుని తెలుసు, చాలామంది సిలువ వాడుతారు అవగీతలు తెలుసు, అతకని సరే వారందరిని ప్రేమిస్తూ అలాంటి ప్రేమ మరి మీరు కూడా తోపేసట్టు దొరకచ్చు. మరి మనకు సాధ్యమేనే ఎత్తుకు ఒకసారి అనిపించవచ్చు, మరి సాధ్యం అయ్యే అని చెప్పి అనుకుంటవచ్చు, కానీ అది సాధ్యమే. బేల ఎత్తుకున్నాడు మరి యేసు ప్రభుని మనం ప్రేమిస్తూ మరి అదే ప్రేమని మనడు కూడా మన జతగాక్యంతో మన తోస్తాడు. లేకపోతే మన లోతు పక్కతో మరి ఊరొకటి మనడు తోస్తాడు. మన బంధువులకి మన చుట్టాక మతుకు మరి ఊరొకటి మనడు ఆ ప్రేమ ఎత్తుది మన తోస్తాడు. మరి అందుకనే మరి 1 యోహాను పత్రిక మరి 3:16 ఇలా మిందే. మరి మనకు మామూలుగా యోహాను కుశలగా 3:16 మన అందరూ తెలుసు. మరి దేవుడు లోకత బెచ్చిస్తూ ప్రేమిస్తూ అని జరే ఓని రెండే మరి యేసుక్రీస్తు లోకత గిత్తో అని జరిమిందే. వాళ్ళకే మరి 1 యోహాను 3:16 ఆ 1 యోహాను పత్రికతే ఇలా మిందే. నా పిల్లకి నిరే వట్టి మాటలతో అయ్యో పౌటెకెత్తటం వరకు అయ్యోగోని నిజాయితీతోటే సెమిసటి నన్ను వేరే వచ్చిన సార్ నేను క్రీస్తు మనశాంక ఓని పానతిని ఇత్తో కాబట్టి దేవుడి ప్రేమ బేరంటొద్దో మనడు పుణ్యమినడు కాబట్టి మనడు కూడా మన జతగాక్కిన శాంక పానతి నిధనకి రుణమాసెమ్మినాడు. ఇక బాత మీద ఇతుకు క్రీస్తు మనశాంక ఓని పానతిని ఇత్తో కాబట్టి దేవుడి ప్రేమ బేరంటొద్దో మనడు పుణ్యమినాడు. మరి యేసు క్రీస్తు మనశాంక ఓని పానతిని ఇత్తో అచ్చు ప్రేమిస్తావు కాబట్టి మనడు కూడా మరి మనడు కూడా మన జతగాక్కిన శాంక పానతి నీదనకి రుణమాసిమినాడు అతను మాడు మరి ప్రాణతిని ఈదటమయ్యే కానీ నిజంగా మరి యేసు ప్రభు ప్రాణం ఇస్తాడు మన ప్రాణం ఈదటమయ్యే కానీ వారిని ప్రేమించటం యేసు ప్రభుత్వం వల్లే మనడు వారిని మరి ప్రేమించటం ఇందుకు బేలాంటి కండిషన్ లేకుండా బేలాంటి షరతులు లేకుండా మనడు మరి ప్రేమించటం వాడు మన శత్రువత్కను వారిని మనం ప్రేమించటం వాడు మన బెచ్చ కీడు దుఃఖం సరే వారిని గురించి మనం ప్రార్థనతో వారిని మనం ప్రేమించటం అద్దు యేసు ప్రభు మరి కోరవు మీరు. అందుకని యేసు ప్రభు వేలాంటి ఖర్చున్నాయిక మీరు వరంకొరో ప్రేమిస్తాటి నన్న మేమిని ప్రేమిస్తాడు మీరు వరంకొరో ప్రేమిస్తాటి మీరు ఖర్చున్నాయి. ఒకవేళ మీరు అలా తుంగర మత్తుకు మీరందరూ ఎన్ని బేలాంతరు ఎత్తుకు నా శిశురుకు ఇంజరే అందరూ కేతరలే ఒకటి మరి దీపి మంది తెలుసుకుంటారు నా శిశురుకి ఇంజరు దీపి మంది తెలుసుకుంటారు యేసు ప్రభుకి హెచ్చరం విన. అవును ఒకవేళ నిమ్మ మంచిగా మతుకు నీ మాట తీరు నీ నీ పనితీరు ఇవన్నీ మంచి మతుకు మరి నీ పక్కన మనం తలుపుతారు నిజమత దేవుడిని నమ్ముతో నేను తలుపుతారు అంటే బెస్కర్ నీకు మరి నీ జీవితాన్ని మూడుతూనే దేవుడు నీకు సాయం తింగుతూ నా జీవితంలో జరిగితే నన్ను మరి గొప్ప గురించి నాకు ఎత్తట పిల్ల కానీ నన్ను మరి ఎంటెక్ ನನ್ನ ಸೋದನಸ್ಗೆ ನಾನು ಕಾಲೇಜ್ ಜಾಯ್ನ್ ಆಗ್ತಪ್ಪಯ್ಯ ಆಗ మా ಫ್ರೆಂಡ್ಸ್ కొంతమంది ಮತ್ತರು ಅದ್ ಕಡೆ ನನ್ನ ಬೆಸ್ಗೆ ಬೇನಕ್ಕೆ ಎತ್ತಿಲ್ಲ ನನ್ನ మరి దేవుడిని నమ్ముతుంది నా బెస్కి ಬೇನಕ್ಕೆ ఎత్తిಲ್ಲ కానీ మరి బెస్కి వెళ్ళాక నన్ను మంజరు మొత్త ఒకరితో మంచి తిరియటం మంచి మొదట అవుతుంది మొత్తం రోజు మరి ఒక ఫ్రెండ్ వాసి ನಾನು ತಲುಪ್ತೋ మరి యేసు ప్రేమ నమ్ముతుంది ఏం జరుగుతా తలుపుతాను నాకు చాలా ఆశ్చర్యం అనిపిస్తాయి. అరే నీకు బేలా తెలిసింది నన్ను తలుపుతాను వాడికి ఎత్తావు కదా నాకు తెలుసు యేసు ప్రభు నమ్ముతారు బేలా మంత్రం నాకు తెలిసింది వాడికి ఎత్తా నన్ను తలుపుతాను నీకు బేలా తెలిసింది నన్ను తలుపుతాపయ్యా మరి నన్ను కూడా సదానాస్కే మరి నాతో పాటు 2 మత్తరు ఊరు మరి చాలా బెచ్చ ప్రేమ మత్తరు చాలా మంచి తిరేరు మత్తరు అందుకనే నాకు తెలుసు నేను ఉడతస్ కూడా మరి నాకు అలాగే అనిపిస్తున్నాను తలుపుతాను చెత్తం నాకు చాలా ఆశ్చర్యం అనిపిస్తుంది. ఇదికు మనతో మందులు చాలామంది వారు మన ఊడరు మంతారు మన బేల తిరిగినాడు తర్వాత మన బేల మంచారు మన పనితీరు బేల మంచారు ఇవన్నీ వారు ఊడరు మంతారు బెస్కెట్కి వారు ఊడరు మంతారు ఒకవేళ మనడు తప్పు దుక్కు ఊరేకైతారు బేల ఏం జరే మరి నిజమత్త దేవుడిని నమ్మి కూడా మరి తప్పు తుంగనే తలుపుతారు ఇలా తుంపితే ఏం జరు ఓరే తలుపుతారు మరి దేవుడిని నమ్మిలో వారు తలుపుతారు. ఇక మన ఊడుకు మరి యేసు ప్రభు అదే మాటకి వచ్చిన బాధ్యతకు మీరు మరి నన్ను ప్రేమిస్తాడు వరంకొరో మీరు కూడా మరి ప్రేమిస్తారు
ఒకవేళ మీ ఒకటి బిడ్డన మరి శత్రువు ఇంజర బిడ్డ నేనుడే మీరు హృదయతే నేను ఒకవేళ అలా మత్తుకు నేనే ప్రాంతంగా ఓని గురించి మరి యేసు ప్రేమల ప్రాంతంగా దేవ నన్ను క్షమించ దేవా ఓని కూడా క్షమించ మరి ఓను నా శత్రువు అయ్యే కానీ నిమ్మ అందరిని ప్రేమిస్తున్నాయి కాబట్టి అన్న కూడా నేను ప్రేమిస్తాడు ప్రాంతంగా దేవుడు నీకు మంచి శాంతి సమాధానం మీతో నీ హృదయాన్ని శాంతి సమాధానం మీతో నిజంగా మన అలా బతుకు మరి యేసు శిశువులు క్రింజరలే మరి అందరూ గుర్తుపెడతారలే మరి దీపే మంది తెలుసుకుంటారలే మరి దీపే మంది నిజమత దేవుడిని తెలుసుకుంటారు ఎత్తుకు మరి నిమ్మనన్న కూడా యేసు క్రీస్తు ప్రేమిస్తాడుగా మనందరూ ప్రేమిస్తావాలి ఇక్కడ మున్నటి చదువుతాను 36 నుంచి ಸೀಮೋನ್ ಪೇತುರುವನು ನೋಡಿ ಪ್ರಭುವ ನಿಮ್ಮ ಬೆಗ್ಗ ಅಂಜನೇನ್ ಇಂಜರು ತಲುಪ್ತೋ ಅಸ್ಕೆ ಯೇಸು ನನ್ನ ದಾಯನ್ ಸೋಟಿಂಕಿ ಇಂಜ ನಿಮ್ಮ ನಾ ಪೇರಿಕೆ ವಾದಾಲಿ ಆಪಯ ನಾ ಪೇರಿಕೆ ವೆಯ್ತಿನ್ ಇಂಜೋರೆ ನಾ ಪೇರಿಕೆ ವೆಯ್ತಿನ್ ಇಂಜೋರು ಜವಾಬಿತ್ತು ಅಸ್ಕೆ ಪೇತುರುವನು ನೋಡಿ ಪ್ರಭುವ ನನ್ನ ಭಾರಿ ಇಂಜ ವಾದಾలను మీ సేంగ ನನ್ನ డొల్లిదైతాను ఇంజోరే కెత్తో ಏಸುವನು ನೋಡಿ ನಿಮ್ಮ ನಾಸಂಗ ಡೊಲಿದೈತಿನೆ ಕೊರ್ರು ಕೂಸಕ ಮುನ್ನೆ ಒಂದು ಬೇನೊಂಡು ನಾಕು ತಿಳಿಯೋ ಇಂಜೊರೆ 3 ಸುಟ್ಟುಕು ನಿಮ್ಮ నా శాంక కేతిన్ ఇంజోరే నిజంగా నీకు కెచ్చన ఇంజోరే కెత్తో ఇక మన నూడుకు మరి పేతురు తలపున మరి యేసు మరి మా కలేకుండా మరి మాను విడిచి నేను బెగదైతిని తలపున అస్కేశ్వరు కెత్తో మరి ನನ್ನ దయాన చోటుకు నేను వాదాలి కెత్తో ಆ ಸ್ಕೇಸ್ಪುರಿಗೆ ಹಚ್ಚನು ಪೇದ್ರಿಗೆ ಹಚ್ಚನು ನನ್ನ ನೀ ಸ್ಯಾಂಕ ನನ್ನ ಡೊಲ್ಲೆದೈತೆ ಹಚ್ಚನು ಇವನ್ మన ఊడినస్కే మరి పేతురు కూడా యేసు ప్రభుని బేల నన్ను పున్నాని దొరికేతుండో వాడు మున్నే మరి తెలుసుకుంది మున్నే మన ఓడతాడా మరి యూద ఇస్కరియోతు యేసు క్రీస్తుని బేల ఒప్పగిస్తుండో మున్నే తెలుసుకుంది మనం తర్వాత మరి దేవుడు యేసు ప్రభుని బేల గొప్ప తింగితోడో వాడు ముందే తెలుసుకుని మనం మరి మూడోదిగా మన డోడ్కు మరి పేతురు యేసు క్రీస్తుని మరి నేను పుణ్య ఇళ్ళ నింజరు మరి బేలకైతోడో 3 సార్కు ಅದು మరి పుణ్యకే వినం ఓడుకు మరి పేతురికి వచ్చిన నన్ను నీ శాంక ప్రాణ మీద వచ్చినా కానీ అసలు ఏసైకి అత్తం ನೋಡಿ ನಿಮ್ಮ నా శాంక డొల్లిదైతేనే కొర్రు కూసకు మున్నే ಒಂದು ಬೇರೆಡು ನಾಲ್ಕು ತಿಳಿಯೋ ಇಂಜೋರೆ ನಿಮ್ಮ 3 ಸುಟ್ಟುಕು ನಾಶಂಕ ಕೇಯ್ತೆ ನಿಂಜರೆ ಕೆತ್ತೋ మరి ఇక పేతురు బోనన్న నిశంక పానం వాడతాను ఇంజను కానీ మాడు మున్న ఇంకా దాయనస్కి మాడు ఊడితాడా యేసు ప్రేమ సిలువ వాటం సమయతే మరి యేసు ప్రేమ సిలువ వాటం సమయత మాడు ఊడుకు మరి చాలామంది మరి వాని తలపురమంతారు నిమ్మ కూడా మరి యేసు క్రీస్తు శిష్యులనే కదా ఆయన తలపురమంతారు అస్కే మరి పేతురికేతో నన్ను అయ్యోని దొరికేతో నన్న మరి యేసు క్రీస్తు శిష్యుడు నన్ను అయ్యోని దొరికేతో నన్ను అయ్యో అని దొరికేతో అలా వాడు 3 సార్లు కెత్తపాయ అస్కే కొర్రు కూసితే అస్కే మరి యేసు ప్రభు కెత్త మాట వానికి గుర్తువేత ఆ రోజు యేసు ప్రభు మున్నే కెత్తో మరి కొర్రు కూసని మున్నే ನೀವು 3 సార్లు ಒಂದು ಬೇಂಡೋ నాకు తెలియని జరికేతిని ఇందన మాట మరి పేతురు వాడు గుర్తు తుంగితో మరి వీటన్నిటి గురించి మరి అన్ని కుశలకరుడు ముందే మరి మత్తయి 26వ అధ్యాయత తర్వాత మార్కు 14వ అధ్యాయత లూకా 22వ అధ్యాయత కూడా మనం ఊడితాడు తర్వాత యూద ఇస్కరియోతు అప్పగిస్తా విషయం కూడా మనం ఊడితాడా ఇవన్నీ ఇక మన ఊడుకు మరి యేసు ప్రభు మరి మున్నే యూద ఇస్కరియోతు గురించి మున్నే మనం తెలుసుకుని చెప్పినాం ఉపగేసన గురించి తర్వాత యేసు ప్రభు ఓ తుంగని కార్యం గురించి తండ్రి అత్త దేవుడు తప్పెత్త దేవుడు అని గొప్ప తుంగని దాని గురించి ఓనికి వాదన మహిమ గురించి వాడు మున్నే మరి తెలుసుకుని చెప్పినాం తర్వాత పేతురు నన్ను మరి యేసు ప్రభు బేడో నాకు తెలియ ఇంజోరే కెత్తని మాట వాడు మున్నే పుణ్యమీన మరి మరి యేసు క్రీస్తు గురించి నేను తెలుసుకుని మీనే దానికన్నా మున్నే యేసు క్రీస్తు మరి నీ గురించి నా గురించి వాడు తెలుసుకుని చెప్పినా ನಿಮ್ಮ ಬೇಗ ಪುಟ್ಟಿ ತಿನಿ
ನೀವು ಬೇಲ ಜೀವಿಸ್ತೀನಿ, ನೀವು ಬೇಲಾడు వదిలితిందరి వాడు మున్నే అన్ని తెలుసుకుని విను, అన్నీ వాడికి తెలుసు. బరితుకోండి దేవుడు కనుక వానికి అన్నీ తెలుసు, అన్నీ తెలుసు. మరి యూద ఇస్కరియోతు ఆ రచన ಇದ್ದದ ಅವನು ಯಾಂದಕೊಂಡು ಅವನು ದೆಮ್ಮಿರ್ತ ಬೈದಿకి. మరి నాడు నీ వంతు నా వంతు వస్తే యేసు ప్రభుని గురించి నమ్మి క్యాన్సర్ పోయా మరి నీ హృదయత బాధ మిందే ఓండు మరి ఈ దేశతే దేవుడు అయ్యించరు అనుకుంటున్నానే, లేకపోతే వాడు దేవుడు అయ్యించరు అనుకుంటున్నానే. మరి చరిత్రత మీదే మరి బైబిల్తో మీదే నిజం జరుగుతా విషయ ఇంజ జరగని విషయం అన్నీ మీ నా బైబిల్తే నిజం మాత్రం నేను తెలుసుకుంటా పోయా వారు మంచి నిర్ణయం తీసుకుంటూ మెచ్చ బాగుంతే, చాలా బాగుంది కదా. మరి నీ హృదయతే మరి యేసుక్రీస్తుని జాగమిందే వాడు మనందరూ ప్రేమిస్తున్న దేవుడు వాడు మీను. వాడు ಬೇರೆ ಕುಲಮೋಡು, వాడు ಬೇರೆ మతమోడు, వాడు ಬೇರೆ రంగు వాడు ನಿಮ್ಮ పేదవాన్నే ನಿಮ್ಮ డబ్బు మనిషిని వాడు ఊడో ఆ బేనను వాడు ఊడో. వాడు అందరిని ప్రేమిస్తావు, వాడు అందరిని ప్రేమిస్తున్నావు, అందరిని సమానంగా వాడు ప్రేమిస్తున్నావు. మరి నీ శంక నా శంక ఆ శిలువ పొరలో నెత్తురు కారుస్తావు, అదే వాని ప్రేమకు గుర్తు. నీ శంక నా శంక పానం వాడుతావు, అచ్చలా వాడు ప్రేమిస్తావు. వాడు డొలి ఎంజి మళ్ళీ గిరిడు తేస్తావు ఉండు. మరి నిమ్మనన్న ఒకవేళ నమ్ముకు, మరి మనం కూడా బెస్కెట్కి మందని బతుకుమింది నిమ్మన డొల్లి ఎత్తపోయా ఆ పరలోక రాజ్యత నిమ్మనన్న కూడా తేస్తాడు. మరి బెస్కెట్కి మందని బతుకుమన్నాడు ఎంచుతాడు. వాళ్ళకే మరి మనడు కూడా మరి యేసు ప్రభు గొప్ప వాదనాటు మరి వరంగోర ప్రేమిసోరే వాడు కెత్తాడు మన మునేడు అక్కడ. తర్వాత మరి పేతురు నన్ను యేసుక్రీస్తు బేడు నాకు తెలియని కెత్తాడు మనం అందకుండా. ఒకవేళ అలాంటి పరిస్థితి నీకు నాకు బతుకు మనడు బాత సమాధానానికి ఇస్తాడు నిజంగా. ఒకవేళ బెడను వాసి నేను నవ్వుతాను ನಿಮ್ಮ యేసుక్రీస్తు శిశువునే ఏం తలుపు నేను బాతికైతే ఒకసారి ఆలోచిస్తాను. ఒకవేళ ನಿಮ್ಮ నిజంగా తెలుసుకుంటూ విశ్వాసిగా మతుకు మరి యేసుక్రీస్తుని దేవుడిని నమ్ముతా మరిని మయటి నిజ ನಿಮ್ಮ ಕೆತ್ತಲಿತ್ತನೆ మరి అలా కెత్తవరెత్తుకు మనడు మరి యేసు ప్రేమ సహవాసం మనం కలిగి మందరు అచ్చ గట్టి విశ్వాసం మనం కావాలెత్తుకు మరి బైబిల్ చదవటం మరి ప్రార్థనతే ఇవన్నీ మీద దేవుడు మరి ఈ మాట దీవిస్తూ నన్ను చిన్న ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీ కొందరికి వచ్చినాను నేను బెచ్చ గొప్ప దేవుడిని దేవా. ఆ రోజు దేవా మరి యూద ఇస్కరియోతు మరి ఒప్పగిస్తాని సంగతి ముందే నీకు తెలుసు నైనా, అక్క నేను ప్రేమిస్తే వందనాకు దేవా. మరి తప్పెత్త దేవుడిని గొప్ప తింగితో నీకు ముందే తెలుసు దేవా. మరి అలాంటి ప్రేమ దేవా మమ్మ కూడా మమ్మ కూడా కలిగి మందనకి సాయంత్రం మా జీవితాలు దేవా. మరి పేతురు కూడా నైనా మరి 3 సార్లు బేల మరి నా యేసు తెలియని కేతోడో మరి ఆ కెత్తని విషయం ముందే నీకు తెలుసు నైనా. కానీ మమ్మ ఈరోజు దేవా నిజమైన శిశురికి నా మంచి సాక్ష్యం మమ్మ కలిగి మందనం సాయంత్రం దేవా. వాళ్ళకి ఈ లైవ్ ప్రోగ్రామ్ ఉంటున్నారు ಬೇರೆ ಕೂಡ వినరు దేవా. మరి కొత్తగా ఉన్నవారికి కొత్త నేను తిరియ యేసు ప్రేమ దేవుడిని జరే మరి భేదో ఒక రోజు వాడు తెలుసుకుంచి అనేక వాదవాళ్ళు దేవా. అందరి గురించి మేము ప్రాంతం ఉన్నాం ఈ వెన్నెల ద్వారా అనేక మంది రక్షణ పొందవాలి దేవా. సాయంత్రం మరి ఊడుతున్నది మేము దీవిస్తాం దేవా. నీకు వందనకి వచ్చారు ప్రార్థన యేసు ప్రేతుకున్నాను దేవా. మీ అందరికి వందనకు దేవుడు మేము దీవిస్తాం.